วัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกๆทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ มื้อนี้ก็เป็นวันอังคารเนาะ วันอังคารนะครับเด้อ ลาวพัฒนา ลาวพัฒนาของวันที่ 25 มีนาคม 2569 นะครับ ฟื้นไปเนาะครับ ฟื้นไป สลบสลายอะ ตั้งแต่เมื่อวานเนี่ย ออกมาได้จังได๋เนาะ เนาะ คักแน่แท้ 6555552 วันนี้แหม โอ้ ไผบ่เป็นลมก็ถือว่าภูมิต้านทานหนาเติบ ทั้งด้านทุน ทั้งด้านอิหยังละ ประมาณนี้ โอ้ ไปคนละทิศละทางเลยเมื่อวานนี่ ทุกเจ้าเลยแหละ อาจารย์ทุกสำนักบ่เข้าเลย เมื่อวานนี่ ไปเน้นที่เลขสูงกัน บัดนี้มันมาเลขแบบเลขบ่กระจายกัน ไปท่อนกันเบิด โอ้ เอา เซาเว้า เซาเว้า เว้าซะแล้วแฮ่งเจ็บใจ สวัสดีครับ ขอบพระคุณหลายๆนะครับ ทุกคนที่เข้ามาชมทุกๆคลิป ทุกๆคลิปเลย ฝากกดติดตามเลยนะครับ กดติดตาม กดถูกใจ กดไลค์ กดแชร์ครับ ประมาณนี้นะครับ กดติดตาม กดไลค์ กดแชร์นะครับเนาะ เอา เดี๋ยวเด้อครับเด้อ เบิ่งสินค้าของเฮาจักหน่อยหนึ่ง มื้อนี้สินำเสนออิหยังของแปลกๆเด้อ มื้อนี้เด้อ ผู้ใดมักของแปลกกับเทคโนโลยี ฮ่ม นำเสนอร่ม ร่ม ร่ม เห็นบ่ อันนี้ขาตั้งฮ่มเด้อเนี่ย ที่เฮาเอาไปเหน็บใส่กับหลังเฮาน่ะ ครับ เอามาเบิ่งรายละเอียดเบิ่งดูว่ามันเป็นจั่งใดนะครับ มันสิล็อกไว้ข้างหลังเฮาเนี่ย มัดหลังเฮา ข้างหลังเฮาเนี่ย มันสิตั้งไว้จั่งซี้ ที่กางเอาเสียบข้างหลังกางเฮา เฮาบ่ต้องไปจับยากนะครับ ฮ่มสะดวกสบาย เอาไปกางเฮ็ดนาก็ได้เด้อ ไปดำนา หลกกล้าหยังได้เบิด ปรับได้ 360 องศาพุ้นน่ะ แดดดวงอาทิตย์อยู่ทางใดก็อวยไปทางนั้นแหละ ประมาณนี้ เป็นจั่งซี้เนี่ย นั่งเฮ็ดหั้นเฮ็ดนี่ โอ้ สบายคักเนาะ ซุมื้อนี้เนาะ เออ เข้าใจเฮ็ดเนาะคนน่ะ ครับ ครับ สินค้าไม่รวมร่มนะ แสดงว่าเขาขายเฉพาะแนวมัดเนี่ยนะ แนวมัดข้างหลังเนี่ย ร่มเราไปซื้อเองนะ เนี่ย ขายเฉพาะอันนี้เด้อ แนวมัดหลังเฮาเนี่ย ประมาณนี้ สินค้า ขาตั้งร่มสะพายหลัง ร่มกีฬาสี ร่มตกปลา ร่มทำสวน ร่มคุมงานไร่นา อะไรทุกอย่างนะครับ เขาจะขายเฉพาะแนวบังคับเด้อ เนี่ย อยู่ข้างหลังเด้อครับ บ่รวมเทิงฮ่มเด้อ เฮาไปซื้อฮ่มเองเด้อครับ เนี่ย ประมาณนี้นะครับ ครับ ใครอยากซื้อ ใครอยากสะดวกสบายก็สั่งซื้อได้นะครับ เฮาบ่ต้องใช้มือจับยาก อันนี้นะครับ สนใจสั่งซื้อได้เลยนะครับ ครับ โอเค คราวนี้เราก็มาเบิ่งเลขเฮาบัดนี้ เลขเฮามีเลขหยังแหน่ ลาวพัฒนา อ่ะ มาเด้อ มื้อนี้เด้อ มาบนมาล่างเลย ทบแก้แค้นเมื่อวานนี่นะครับ 7 กับ 8 7 กับ 8 7117 7227 7337 7447 7887 8118 8228 8338 8448 ครับ ครับ โอเค ตามนี้แหละ ตามนี้แหละ ขอให้โชคดี เฮงๆ เฮงๆ มื้อนี้เด้อครับ ขอเฮงๆ เฮงๆ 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 ครับ ครับ สวัสดีครับ